안녕하십니까, 닥터봉TV의 최봉균 원장입니다. 오늘은 후기입니다. 하악외소증으로 양악수술을 받으셨는데 코골이도 나아지지 않고 하체 볼륨은 줄어들고 입은 그대로 나와있는 환자분의 양악 재수술과 돌출입 수술 그리고 광대 재수술까지 시행한 환자분 1년 후기 고정핀 제거 후기입니다. 제가 하악외소증의 근본적인 치료에 대해서 말씀을 여러 차례 드렸죠. 하악외소증이라는 질병은 아래턱이 말 그대로 작은 겁니다. 덜 자란 거죠. 그래서 무턱이 심하고 돌출입이 심하고 기도가 좁아져서 코골이나 수면무호흡이 있고 부종교합은 당연히 있겠죠. 턱관절 질환이 있는 대표적인 질환이죠. 하악외소증의 근본적인 치료는 기도를 넓혀주기 위한 양악과 입을 집어넣기 위한 돌출입 수술을 동시에 해야 되는데 대부분의 병원에서 턱 끝전진만 한다든가 돌출입을 한다든가 양악만 한다든가 돌출입과 양악을 동시에 하셔야 미용적인 목적도 달성을 할 수가 있고 기능적인 목적도 달성을 할 수가 있습니다. 그런데 오늘 환자분 전에도 한번 보여드렸어요. 양악 수술만 받다 보니까 위아래 턱을 집어넣고 기도는 좁아지고 턱은 작아지고 하관이 줄어서 하체 볼륨도 좀 넓히고 싶고 기도도 좀 넓히고 싶고 그래서 저희 병원에서 양악 재수술과 돌출입 수술과 광대 재수술을 받으셨습니다. 1년 전에 받으셨고 이번에 1년 경과 고정핀 제거를 하러 오셨는데 너무너무 만족해 하세요. 일단 코골이가 없어졌습니다. 기도가 횡하니 넓어졌죠. 하악각 볼륨이 생겼죠. 이 환자분께서 여기다 보형물을 넣을까 뭘 할까 고민하셨는데 제가 양악 수술을 통해 하체를 전진함으로써 하관 볼륨을 만들 수 있다고 말씀을 드렸고 실제 결과에 만족을 하셨던 경우입니다. 환자분의 전후 사진을 먼저 보시죠. 왼쪽 사진은 양악 수술을 받으신 후에 하관이 줄어든 하체 볼륨이 적었던 경우고요. 오른쪽 사진은 저에게 양악 재수술과 돌출입 수술을 받고 하관 볼륨이 늘어난 경우입니다. 파란색 화살표가 가리키듯이 까만 부분에 라인이 보이는데 그 라인만큼 볼륨이 늘어난 거예요. 즉 하악을 전진함으로써 볼륨이 늘어납니다. 전진하는데 어떻게 볼륨이 늘어나냐고요? 하악은 3차원적으로 생겨서 뒤쪽으로 갈수록 넓어지죠. 앞으로 빼면 볼륨이 늘어납니다. 볼륨이 생기는 거죠. 그걸 이용해서 일단 하체 볼륨을 만들어 줬어요. 그리고 기도는 어떻게 변했을까요? 기도 변화 보시죠. 전체 부피가 19.7에서 35.9로 거의 2배 가까이 늘어났죠. 최소 면적도 230에서 410으로 늘어났습니다. 즉 입은 들어갔고 하체 볼륨은 생겼고 기도는 넓어졌습니다. 미용적인 목적, 기능적인 목적 100% 해결이 됐어요. 처음에는 고민을 많이 하셨습니다. 양악 수술도 어려운데 양악 재수술에 돌출입 수술을 해요. 거기에다가 광대 재수술까지 하자고 하니까 환자분이 아주 그냥 깜놀하셨는데 너무너무 만족해 하시죠. 그래서 이번에 환자분께서 오셔서 너무너무 만족하셔서 고정핀을 제거하러 오셨습니다. 고정핀의 사진을 보시죠. 옆에서 보면 고정핀이 어마무시합니다. 그렇죠? 광대 수술핀, 양악핀, 돌출입핀 다 제거했죠. 그래서 이제 환자분은 수술로부터 완전히 해방입니다. 자, 오늘은 1년 후기죠. 하악외소증으로 양악 수술 후에 악화된 증상들을 완화시키기 위해서 양악 재수술과 돌출입 수술과 광대 재수술까지 시행을 받으신 환자분의 1년 후기 및 고정핀 제거 수술 이야기였습니다. 자, 제가 하악외소증은 미용적인 부분뿐만 아니라 기능적인 문제까지 있기 때문에 근본적인 해결을 하셔야 돼요. 턱 끝 전진만 해도 안 되고 양악 수술만 해도 안 됩니다. 돌출입 수술만 한다? 입은 요만큼 들어갈지 모르지만 혀가 뒤로 밀리면서 코골이가 더 심해진다고 얘기했죠. 양악 수술로 기도를 넓혀주고 돌출입 수술로 입을 넣어줘야 됩니다. 이게 바로 하악외소증의 근본적인 치료예요. 요즘에 양악 수술만 받고 돌출입 수술만 받고 오셔서 근본적인 해결을 원하시는 분들 많습니다. 항상 제가 말씀드리죠. 진단을 정확히 받아야 되고 그 진단에 따르는 근본적인 치료를 받으시기 바랍니다. 닥터봉TV의 최봉균이었습니다.